네, 여러분 안녕하세요. 무무입니다. 오늘은 제가 피방칸 파쿠르를 해보려고 하는데요. 사람들이 아무도 없어요. 그래서 저밖에 없으니까 좀 허전하기도 하고 그러네요. 일단 1층으로 화면을 바꾸고 가도록 할게요. 일단 1층으로 바꿨으니까 여기 시작을 누를게요. 이거 튜토리얼이래요. 이 맵은 체력이 하트 방칸인 파쿠르 맵입니다. 파쿠르를 클리어한 뒤 버튼을 찾아 누르시면 다음 스테이지로 넘어갑니다. 모든 스테이지를 클리어하면 보너스 스테이지를 플레이 가능합니다. 그럼 재밌게 플레이하세요. 아, 뭐야? 스폰 포인트 해야 되나? 떨어질 뻔했어. 체력이 없는 거 보니까 걔 뛰면 안 되네요. 뭐야, 이거 어떡해? 이거까진 쉬운데. 여기서부터 어렵네. 여기까진 쉬운데 여기서부터가 점프 안 하고 가야 되는구나. 버튼 1단계다. 저 물에 떨어져야 되는 건가? 까비. 여러분들 이걸 어떻게 하는지 아시나요? 어떻게 하는지 모르실 것 같은데. 이렇게 높이 뛰면 안 되는데. 저 거미줄에 매달려야 되는 건가? 진짜 컨트롤이 어렵네 이거. 여러분 이거 스킵 누를까요? 이쪽으로 가는 것도 아니고 이쪽으로 가는 것도 아닌데 저 답은 저 거미줄밖에 없거든요. 거의 성공했었는데. 안돼. 아니 왜 거미줄이 저런 데 있는 거니? 여러분 진짜 아까워요. 진짜 아깝다. 왜 이렇게 아깝냐? 여러분 제가 이렇게 살면서 이렇게 게임 영상을 찍어본 적이 제가 처음인데요. 이거를 하면은 좀 그러네요. 이걸 갑자기 하니까 게임 영상을 맞다. 점프하면 안 되지. 여기는 내가 진짜 무슨 일이 있어도 성공하고 말 거야. 저쪽에서 한번 해볼까? 짠. 여기서 이렇게 보면서 진짜 성공할 수 있을 것 같은데. 그거 못하나? 시간 좀 낮으로 바꿀게요. 제가 그리고 컴퓨터를 하는 게 아니라 핸드폰으로 하는 거라서 좀 핸드폰으로 하는 거라서 좀 못할 수도 있어요. 제가 왜냐면은 컴퓨터로는 좀 잘 할 수 있는데 컴퓨터로는 영상을 찍는 방법을 몰라가지고요. 뭐야? 현실이야? 헐, 나 진짜 성공했어. 여기 있다. 2단계. 여기는 그거 선인장에 닿으면 바로 죽는 그런 거. 여기서 점프하면 안 되고 그냥 저기 있는데 이 꼼수 편법 쓰려 했는데 안 되네. 자, 여러분 그리고 제가 닉네임을 원래 무무로 바꿨어야 되는데 제가 그 친구들이랑 뭐야?
제가 친구들이랑 할 때 제가 닉네임이 초하나였어가지고요. 그래서 어쩔 수 없이 제가 이렇게 닉네임이 초하나고요. 다음 회부터는 무무로 바꿔가지고 하도록 할 거예요. 아 진짜 이거 진짜 어려운데 이거. 진짜 좀 무섭거든요 여기가. 여기서 뭘 찾아야 되는 것 같은데 이걸 이쪽으로 한번 가볼까? 저 뭐야 저 뭐야? 이게 왜 이게 있어? 이게 여기 있는 걸로 봐서는 저기 버튼이 있네. 성공했다. 여기 4단계예요 벌써 4단계까지. 응? 왜? Y I Y 깨. 이거 스킵 버튼도 있거든요. 그래서 스킵을 할 수가 있어요. 깨. 스킵할까 말까. 이 정도에 스킵하면 안 되는데 벌써. 이렇게 놓고 제가 지난 영상에서도 게임 영상을 올릴 거라고 하니 올릴 거라고 말했는데 진짜로 게임 영상을 올리게 돼서 기쁘고요. 이번에는 이제 실시간 영상을 올릴 수도 있어요. 잘했다. 뭐야? 이거는 스킵을 써야 될 것 같은데. 이거 스킵 써볼게요. 여기 진짜 좀 어려울 것 같은데. 이걸 어떻게 깨? 뭐야? 맞추다가 떨어졌다. 여기도 당연히 안 될 거고. 이것도 아닌데? 여기서 미리 이렇게 버튼을 찾아놓는 센스는 무슨 뭐야? 저쪽으로 뛰어야 되나? 극한. 극한. 야! 진짜 어떻게 하는지 알겠다 이제. 그래서 극한을 뛰어야 돼. 극한 점프 안 돼. 진짜 왜 안 되지? 여러분들도 이거를 핸드폰으로 해보세요. 컴퓨터로는 제가 어쩌다가 좀 잘 할 수는 있어요. 저희 집 컴퓨터가 좀 되거든요. 그래가지고 저희 집 자랑은 아니지만 저희 집 컴퓨터가 좀 돼서 제가 잘 할 수 있거든요. 저희 컴퓨터로는. 근데 핸드폰으로는 제가 핸드폰 생긴 지가 좀 얼마 안 돼가지고 핸드폰 생긴 지가 좀 얼마 안 돼서 핸드폰 다루는 법을 잘 모르는데 제가 핸드폰 생긴 지 얼마 안 돼서 다루는 법을 잘 몰라요. 그랬는데 한번 도전해보려고 유튜브를 시작을 했거든요. 그래서 앞으로 구독과 좋아요 많이 눌러주시고요. 댓글도 달아주세요. 그러면 제가 답글을 직접 달아드립니다. 제가 하루에 핸드폰을 한 2시간 정도밖에 못 쓰는데요. 그 2시간 중에 1시간을 유튜브 보는 데 쓰거든요. 그러면 여러분들이 댓글을 달아주면요. 제가 얼마나 확인을 잘할 수 있을 거예요. 확인을 잘할 수 있겠냐고요. 그러니까 제가 답글 확인 어차피 많이 해드릴 거고요. 그 다음에 반모도 받아요. 그래서 댓글에 반모 합시다라고 써주면 몇 살인지 공개해주고요. 여잔지 남잔지 성별 공개해주시고요. 그러면은 제가 반모를 해드릴 거예요. 여러분들이 원하시니까. 아니 진짜 여기 왜 될 것 같은데 아까 전에 저기서 실수해가지고 진짜.
오. 이제 이번 판에 잘하자. 여기 스킵할까요, 여러분? 네, 한 판만 더 해보자. 자, 한 판만 더 해보고 못하면 스킵을 하도록 여기는 아까 또 거긴가? 아까 또 그건가? 뭐야? 여기 그건가 보다. 지금 텍스처 팩을 왜 꼈지 내가? 여기 약간 눈블럭이 있는 곳으로 뛰어야 되는 것 같아요. 저기. 저쪽으로 가볼까요? 이쪽으로 갈게. 아니, 저쪽. 진짜. 나. 아니, 이쪽으로 넘어가면 피 한 칸 안 달 텐데. 뭐야? 뭐야? 나 모르고 눌러버렸어, 스킵을. 오씨. 이거 그거 아닌가? 천천히 내려가는 그거. 내려갈 데가 없는데. 여기도 당연히 안 될 것 같고. 되네. 짜증나. 여기도 당연히 안 될 것 같은데. 근데 이건 또 왜 있는 거지? 뭐야? 방금 버그 걸린 것 같은데. 여러분들 어디로 가야 할까요? 답은 여긴 것 같은데. 답정로 안 돼! 이거는 혹시 너무 진짜 어려워요. 뭐지? 미로인가? 오른손의 법칙을 쓰겠다. 아니. 오른손의 법칙. 응? 뭐야? 내가 스킵한 게 너무 많아서 그럼. 제가 스킵한 게 너무 많아가지고 벌써 클리어를 해버렸어요. 진짜 거기는 정말 못 갈 것 같은데. 근데 여러분 아무래도 영상은 여기서 마쳐야 될 것 같고요. 한번 제가 가볼까요? 시간을 일단 낮으로 바꾸고요. 그리고 다가 뭐야 게임 모드 1 뭐야? 방금 그 뭐지? 보너스 스테이지 한번 해볼게요. 뭐지? 그래. 응? 뭐야? 속도가 못 붙었네. 뭐지? 여러분들은 어쨌든 여러분 어쨌거나 일단 제가 스킵을 많이 사용하긴 했지만요. 어쨌거나 깨긴 깼어요. 보너스 스테이지까지 완벽하게 깼고요. 제가 게임 모드를 쓰려고 했는데 갑자기 자막으로 게임 모드를 쓰려고 가가 나왔어요. 초록 색깔로. 소름. 진짜 소름 돋았어요. 아무튼 여러분 저는 여기서 물러나도록 할게요. 재밌게 보셨다면 좋아요와 구독하기 한 번씩 눌러주시고요. 다음 아마 실시간 영상이 될 것 같지만 다음 영상에서 만나요. 안녕.